জানি না গো মওলা, আরেকবার তুমারে ডাকতাম পারমু কি না। আমরারে মাফ করি দেও। যার আলো, এ চাঁদ, তুমার কুনু আলো নাই, তুমার কুনু আলো নাই, তুমার আলো নাই। অনুসরণের মাধ্যমে সূর্য থাকি তুমি আলো গ্রহণ করছো। এ আবু বকর, তুমার কিচ্ছুই নাই, তুমার কিচ্ছুই নাই, তুমার কিচ্ছুই নাই। নবুয়তের মহান সূর্যের তুমি অনুসরণ করছো, সেই সূর্যের আলোর দ্বারা আল্লাহ তাআলায় তুমারে চাঁদর মতো আলোকিত করিয়া দিলাইছে। বাপরে, একদিন গফ করইন, আমার নবীয়ে গফ করইন আবু বক্করের সাথে, গফ করইন। আবু বক্কর, জান্নাতের বিভিন্ন দরজা আছে, নামাজের দরজা, রোজার দরজা, সদকার দরজা, তিলাওয়াতে কোরআনের দরজা, বিভিন্ন নেক আমলের দরজা আছে। যে যে নেক আমলরে বেশি ভালোবাসে, ওই নেক আমলের দরজায় ডাকবো তারে, "আমারে দিয়া ঢুক রে, জান্নাতো আমারে দিয়া ঢুক, আমারে দিয়া ঢুক।" আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু অত্যন্ত মনোযোগ সহকারে আমার নবীর মধুমাখা কথাগুলা শুনইন। আহারে, আর নবীজির প্রদীপ্ত চেহারার দিকে পলকহীন দৃষ্টিতে তাকাইয়া থাকইন। নবীর বায় একবার চাইলে তো চউখ ফিরানি যায় না। মাতো না বা। নবীর চেহারা তো এত নুরানি চেহারা আছিল, একবার চাইলে আর একবার চউখ ফিরানি যায় না। অত সুন্দর চেহারা, অত সুন্দর, অত সুন্দর। শব্দের দ্বারা আমার নবীর চেহারার রূপ ব্যক্ত করা, বর্ণনা করা সম্ভব না। তো আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুর সংক্ষিপ্ত বক্তব্যে আমার নবীর চেহারার আলো একটু বুঝা যায়। ওই সত্য পূর্ণিমার রাত, পূর্ণিমার রাত পূর্ণ অইছে যে রাইত চানটা, ইটা অইলো পূর্ণিমা। ইটা আসলে হিন্দুয়ানি শব্দ। পূর্ণিমার রাত যে সময় সৌদি আরবের আকাশটা একবারে স্বচ্ছ, পরিষ্কার, একদম মেঘহীন, মেঘমালা নাই, বাদল নাই, আকাশটা একদম সাফ সুতরা, আর চাঁদটাও একদম পরিপূর্ণ মধ্যাকাশে ঝলমলে আত্মপ্রকাশ করছে। ঠিক সেই মুহূর্তে আমার জমিনের এক চান ঘর থাকি বাইরে আইছে। আবু হুরায়রা দুই চান্দের মাঝখানো, কয় চান্দের মাঝখানো? আহা। আবু হুরায়রা দু চাঁদের মাঝখানো। আবু হুরায়রা এখন একবার তাকায় আকাশের চাঁদের দিকে, আরেকবার তাকায় আমার নবীর দীপ্তিমান চেহারার দিকে, একবার তাকায় আকাশের জাজ্বল্যমান চেহারার দিকে, আরেকবার তাকায় আমার নবুয়তের প্রদীপ্ত চেহারার দিকে। ঠিক করতাম পারি না কোন চান সুন্দর। তিনবার দেখার পরে আবু হুরায়রা ঘোষণা করইন, এ বিশ্বের মানুষ, বিশ্বাস করো, আল্লাহর কসম, আকাশের চাঁদের চেয়ে আমার নবীর চেহারা আরো সুন্দর। এই রে আবু বক্কর। ওমরে ফারুক রাদিয়াল্লাহু তাআলা আনহুর এক ঘটনা আমি আজকেও কইছি, এখনো কইতাম, কইতাম নি? কইতে কইতে আমার মজা শেষ অয় না, খালি মনে চায় কইতাম, খালি মনে চায় কইতাম, কইয়া আমার শেষ অয় না, খালি মনে চায় কইতাম। যত কই, অত মজা লাগে, যত কই, কয় না, অত মজা লাগে। ওমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু মসনদে খিলাফতে বইছইন। আমিরুল মুমিনিন ওমরে ফারুক, তাইনর সাংসদ, বিশেষ ব্যক্তিবর্গ, রাষ্ট্রীয় মর্যাদাবান ব্যক্তিবর্গ, তারারে লইয়া একটা বৈঠকে বইছইন, আলোচনা সভা, সিরতে সিদ্দিক, সিরতে সিদ্দিক। কও না? সিরতে সিদ্দিক, আবু বকরের আলোচনা, একমাত্র আবু বকরের আলোচনা, আবু বকরের আলোচনা, আবু বকরের আলোচনা। এইটা শোনার জন্য বৈঠক, শুধুমাত্র এক ব্যক্তির আলোচনা, এই জন্য বৈঠক। সকাল থেকে বৈঠক চলছে, বিকাল হইয়া গেছে। যারা যা জানে সব কিছু এই বৈঠকের মাঝে তারা উপস্থাপন করলা। বৈঠক শেষ, দীর্ঘ বৈঠক, বড় বড় আলোচকরা আলোচনা করছইন, বড় বড় জানরা মানুষে তারার অবস্থা অনুসারে আবু বকরের জীবন চরিত্র তুলিয়া ধরছইন। বৈঠক শেষ, সকল ক্লান্ত, হয়রান, শুনতে শুনতে, বইতে বইতে, কইতে কইতে যখন বৈঠক শেষ প্রান্তে পৌঁছে গেছে, এক বেটা দাঁড়াইছে, গাঁর গাঁর মানুষ, গাঁও বুঝো তো, গ্রামের মানুষ, কেউ বেটারে চিনে না। জীর্ণ শীর্ণ তার পোশাক, এলোমেলো তার মাথার কেশ, চেহারা বিবর্ণ, সুন্দর না, চমকিলা না, তেলতেলা নায়। আমার বেটা দাঁড়াইছে, দাঁড়াইয়া আমিরুল মুমিনিন ওমরে ফারুক রাদিয়াল্লাহু তাআলা আনহুরে সম্বোধন করিয়া কয়, "খলিফাতুল মুসলিমিন ওমর, আমি আবু বকর সম্বন্ধে একটা জানি, অনুমতি দিলে আমি কইমু।" সকলে বাঁকা চোখে তাকাইছইন, "ই বেটা কে, কই থেকে আইছে? আমরা চিনি না, আমরারে কি চিনবো? আবু বকররে এ বেটায় কিতা চিনে? খামোখা সময় নষ্ট করতো, সারাদিন বইতে বইতে শুনতে শুনতে আমরা অতিষ্ঠ, ই বেটায় আবার আবু বকর সম্বন্ধে কইতো কিতা?" সকলেই চোখ গুল্লাইয়া বেটার বায় চায়। আমিরুল মুমিনিন ওমরে ফারুক এখন ক, যেটা জানোস ক, যেটা জানোস ক। أعد ذكر نعمان لنا أن ذكره، أعد ذكر نعمان لنا أن ذكره هو المسك ما كررته يتذوع. যেটা জানোস ইটা ক। বেটা দাঁড়াইছে, দাঁড়াইয়া কয়, আধখান্না কথা কয়। কয়, "আমি জানি আবু বকরে সকালবেলা তান বিবিরে কইতা হালুয়া পাক করো, তে তান বিবিয়ে হালুয়া পাক করতা। বিকালবেলা আবু বকর মদিনার ওই গলি বায় হালুয়া আতো লইয়া চলতা যাইতা, আমি দেখছি ওই গলি বায় তাইন যাইতা।" শেষ আমার কথা। দেখো কত অইল। জুমলা তাম অইছে না বা? সকল একবারে অতিষ্ঠ, লাল চোখে তাকাইছইন, কি কইলো, ইটা কি কইলো? যার আরম্ভ নাই, শেষও নাই, মাথাও নাই, ফাতাও নাই। হালুয়া লইয়া গলি বায় চলতা তে কিতা অইছে? ইটা কিতা অইলো? মাতো না বা, কুস্ত অইছে নি? কুস্ত অইছে না। হকল বেজার, হকল বেজার। কিন্তু উমরে ইটা মনের মাঝে গাঁথি লিছইন। উমরে মনের মাঝে, ও না, গাঁথি লিছইন। পরের দিন সকালবেলা বিবিরে কইছইন, "হালুয়া পাক করো।" কথা বুঝা যায়নি? না খালি বমবমি করে মাইকে? বুঝা যায়নি বা? সকলে আমার কথা বুঝইন নি? কইতাম নি? ই বেটায় কিতা করে খালি? এ বেটা বেটার দ্বন্দ্ব। হকলে যার যার কামে ব্যস্ত। ইটা না কিতা করতে তোর বউরে দেখাইতে। আমি বুড়া বেটা, তোর মারে দেখাই এখন লাভ নাই। যা করছে তোর বাপেই করছে। সকালবেলা উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু তান বিবিরে কইন, "হালুয়া পাক করো।" বিবিও এমন, জিকাইন না, কের লাগি করতাম, কয়জনর লাগি করতাম, কুনু মাত নাই, লা মাত, লা মাত, কুনু মাত নাই। পাক করছো। আবু বকরের বিবিরও কুনু মাত নাই, কতখান পাক করতাম, কেন পাক করতাম। উমরের বিবিরও কুনু মাত নাই, কেন পাক করতাম, কতখান পাক করতাম, পাক করছইন। বিকালবেলা উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু ওই হালুয়া লইয়া ওই গল্লি বায় চলা শুরু করছইন। হালুয়া লইয়া গল্লি বায় আটইন, কের লাগি আটইন? কত সময় পরে চিন্তা করইন, আমি কি পাগল? কই যাইতাম? হালুয়া লইয়া কই যাইতাম? কারে দিতাম? আমি কি বিকৃত মস্তিষ্ক? আমি কি মাতাল? আমি কি লক্ষ্যভ্রষ্ট? আমি কি লক্ষ্যহীন? আমি কি অনুভূতিহীন? আমার কি অইলো? আমি হালুয়া লইয়া কেন পথ দিলাম? কেন যাইতাম? কই যাইমু? লক্ষ্য নাই। আবার কইন, আমার লক্ষ্যের দরকার কিতা? আমি শুনছি আবু বক্কর এই রাস্তা দিয়া চলছে, আমি চলমু। اهتموا بي وليهتم بكم من بعدكم. ইতাম্মু বি ওয়াল ইয়াতাম্মা বিকুম, আছে নি তা হাদিসো? কওতে বুখারীত না বুখারীত? হ্যাঁ? অনে আমরা তো সব বুখারী একটা আছে, আর বুখারী আর একটা। বুখারী আমরা মাদ্রাসা অকলো পড়াইন আর পড়াইন, আর বুখারী ইটা আরো গ্রুপ। কইন, "আমি চলমু, আমি চলমু, আমি চলার খবর পাইছি, আমি চলমু, আমি চলার সংবাদ পাইছি, আমি চলমু।" আবু বকর গেছে, আবু বকর চলছে, আবু বকর চলছে, তার কদমে কদমে আমি চলমু। লক্ষ্য জানা নাই, আমার জানার দরকারও নাই। সিদ্ধান্তে অটল, চল, চল। সূর্য পশ্চিম আকাশে যার গিয়া ডুবি যাইব। বাজারের শেষ প্রান্তে, গলির শেষ প্রান্তে একটা ড্রেন, যে ড্রেনে দিয়া মলমূত্র যায়, হকলতা যায়। ওই ড্রেনের পারো এক বেটা পড়িয়া রইছে, আতও নাই, পাও নাই। আর এ বেটার মুখ থাকি এমন মারাত্মক ধরনের দুর্গন্ধ বাইর অইছে, যে দুর্গন্ধের কারণে ওই গলি বায় কোনো মানুষ যায় না। কইন পাইলিছি। উমরে মনে মনে কইন পাইলিছি, ইখানই লক্ষ্য পাইলিছি, মনে মনে খুশি। এই বিরাট দুর্গন্ধরে ডিগাইয়া ওই বিকলাঙ্গ, যার হাত নাই, পাও নাই, যার মুখ থাকিয়া ভয়াবহ মারাত্মক দুর্গন্ধ বাহির অইছে, তার কাছে গেছইন গিয়া। গিয়া কইন, "এ বিকলাঙ্গ আতুর বেটা," আতুর বেটা বুঝো তো? মাতো না বা? "আতুর বেটা, এ আতুর বেটা, এ আতুর বেটা, তোর আতও নাই, পাও নাই, তোর মুখ থাকিয়া যে দুর্গন্ধ বাইর অয়, খাইতে নি, খাইতে নি।" কয়, "অনে আজকে দিরং করি আইছস কিতা বেটা? আজকে দিরং করি দু আইলে, আজকে দেরি করছস কেনে? অন্য দিনের টাইমে দি আইলে না, আজকে দেরি করছস কেনে? আজকে দেরি করছস কেনে?" টের পাইলিছইন, উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু, কও না, টের পাইলিছইন, আইছি, আমি লক্ষ্যে পৌঁছছি। কইন তে, "তোর আতও নাই, কেমনে দিতাম তোর মুখো খানি? আ কর, মুখ খুল, মুখ খুল।" উমরে লইছইন তান নিজের আতো হালুয়া, আর সেই বিকলাঙ্গরে কইছইন, "তোর মুখ খুল।" হে মুখ খুলছে, তাইনে তাইনের আত দিয়া তার মুখো হালুয়া ঢুকাইয়া দিছইন। আতুর বেটায় মারছে চিৎকার, চিক মারছে, বিরাট বিকট ভাবে চিৎকার মারছে, যে চিৎকারে উমরের শরীল কাঁপি গেছে গিয়া, এমন বিকট ভাবে চিৎকার করছে। তাইন কইন, "তোর মুখের দুর্গন্ধের কারণে গলি দিয়া কেউ আয় না, তোরে খানি দিবার লাগিয়া আমার হাত দিয়া তোর মুখের ভিতরে হালুয়া ঢুকাইয়া দিলাম, আর তুই এমন ভাবে চিল্লানি মারলে আমার শরীলের লুম খাড়া অই গেছে, কিতা ব্যাপার?" কয়, "বেয়াদব, তুই আমার আগের ব্যক্তি না, খানি দিতে জানোস না, আরেকবার আইছস আমার মুখো খানি দিবার লাগি। তুই খানি দিতে জানোস না, তুই আমার আগের ব্যক্তি না, আগের ব্যক্তি না, জানোস আমি কেন চিৎকার করছি? তোর আত যে সময় আমার মুখের ভিতরে ঢুকাইছস, আমি এত দুঃখ পাইছি, আমার ফসা জামির মাঝে, ফসা জিফরার মাঝে, জামিও ফসি গেছে, জিফরাও ফসি গেছে, আমি এত ব্যথা পাইছি, আমি মনে করছি আমার জান বাইরি যিবো, এর লাগি আমি চিৎকার করছি, বেয়াদব কুত্তাকার, খানি খাবাইতে চিনস না, আবার আইছস, তুই আমার আগের ব্যক্তি না।" উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু কইন, "আগের ব্যক্তি কিলাখান তোর মুখো খানি দিত?" কয়, "আগের ব্যক্তি, আহারে, আগের ব্যক্তি, আগের ব্যক্তি কই গেল তে? এবার দিকে আয় না, আগের ব্যক্তির দিকে আয় না।" তার মুখের ভিতরে হালুয়া লইতো, আমার মুখের লগে তার মুখ মিলাইতো, এরপরে আমার মুখো জিফরা দি ঠেলা দিয়া হালুয়া ঢুকাইয়া দিত। উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু কান্দা শুরু করছইন। এ বিকলাঙ্গ, এই সূর্য আর এই ব্যক্তিরে দেখতো না, এই চাঁদে আর এই ব্যক্তিরে দেখতো না, এমন ব্যক্তি এই দুনিয়ায় আর দেখতো না। তার নাম আছিল আবু বকর, দুনিয়া থাকি বিদায় লইয়া গেছে, দুনিয়া থাকি বিদায় নিছে। তার মসনদে তার স্থলাভিষিক্ত আমি উমর অইছি, দয়া করি মুখটা খুল। আর আতুর বেটায় কান্দা শুরু করছে, কয়, "আমি আর খাইতাম না, আমি খাইতাম না, আমি তোর আতর খাইতাম না, আমি আবু বকরের অপেক্ষায় রইছলাম, তার আতো ধরিয়া মুসলমান অইতাম। আমি ইয়াহুদ সন্তান, আমি অপেক্ষায় আছলাম, আবু বকরের আতো ধরিয়া আমি মুসলমান অইতাম। সেই আবু বকর আমারে খাবাইয়া দুনিয়া থাকি গেছে গি, আমি তোর আতর খানা খাইতাম না।" উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু কইন, সেই আবু বকররে আর পাইতায় নায়। মুখ খুলো। উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু নিজের মুখো লইছইন হালুয়া, সেই বিকলাঙ্গের মুখের সাথে মুখ মিলাইছইন, জিফরা দি ঠেলা দি তার মুখের ভিতরে হালুয়া দিছইন। সে হালুয়া খাইয়া মুসলমান অইয়া গেছে। সেই আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুর নামে এই মসজিদ। আল্লাহ তাআলা এই মসজিদরে কবুল করুক। আর আপনারা যারা সাহায্য সহায়তা করতাছইন, আপনারারেও আল্লাহ তাআলা কবুল করুক। যারা সদকা দিছইন আর দিবা, সবার সদকারে আল্লাহ কবুল করুক। এই মাদ্রাসারে আল্লাহ কবুল করুক। মুখলিস মুহতামিম সাহেবের খালিস মেহনতরে আল্লাহ কবুল করুক। আল্লাহ তাআলা এই মাদ্রাসারে দিন দুগুণে রাত চৌগুণে তরক্কি আতা ফরমাউক। সবে কও আমিন, আবার কও আমিন। وآخر دعوانا أن الحمد لله رب العالمين. দেশ বিদেশ থাকি দোয়া চাইছইন। দোয়া করুক। الحمد لله، الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله، لقد جاءت رسل ربنا بالحق. اللهم صل على جميع الأنبياء والمرسلين. اللهم صل على خاتم النبيين، شفيع المذنبين، وعلى آله وأصحابه الطاهرين، وأزواجه أمهات المؤمنين، وأهل بيته وعترته الطيبين. اللهم اغفر لنا ولوالدينا ولأساتذتنا ولمشايخنا ولأئمتنا الكرام. اللهم ارفع مراتبهم في أعلى عليين. اللهم اجعل مثواهم الجنة الفردوس. اللهم أفض علينا من فيوضهم واسلك بنا مسالك كراماتهم. اللهم اغفر لنا ولجميع المسلمين والمسلمات والمؤمنين والمؤمنات الأحياء منهم والأموات، إنك مجيب الدعوات. اللهم تقبل هذه الحفلة وكل المحافل الدينية. اللهم تقبل هذه المدرسة بقبول حسن. تقبلها ومعلميها ومتعلميها ومعلميها وأعوانها وأنصارها ومحبيها، واحفظها وإياهم وإيانا من فتنة الفتان شر الأشرار يا حي يا قيوم. اللهم أجرنا من خزي الدنيا وعذاب الآخرة. اللهم اختم بالسعادة آجالنا. اللهم اختم بالسعادة آجالنا. দয়ার অপার সাগর আল্লাহ, মউতরে বড় ভয় পাই আল্লাহ, মউতরে বড় ভয় পাই। কেমনে জানটা বাইরিবো, চউখ বন্ধ অইযিবো, মুখ বন্ধ অইযিবো, আত বেচেত, পাও বেচেত, আরেকজনে কাপড় ফিন্দাইবো, মুখো পানি দিবো। কঠিন সময়, মউত বড় কঠিন আল্লাহ। ভয় লাগে কেমনে জানটা বাইরিবো। মউতের সময় দয়ার আল্লাহ, দয়ার আল্লাহ, দয়ার আল্লাহ, আমরারে কষ্ট দিও না, আমরারে কষ্ট দিও না। মউতের সময় আমরারে বেঈমান বানাইয়া মারিও না, আমরারে বেইজ্জত করিয়া মারিও না। রাইখা আইবো, রাইখা আইবো, কই থুইয়া আইবো, জানি না কই থুইয়া আইবো, কুন জঙ্গলত থুইয়া আইবো, মাটি কুইদ্যা গর্তের মাঝে থুইয়া আইবো, বিছনাও নাই, বাত্তিও নাই, বন্ধু বান্ধব কেউ নাই, কেউ নাই, কেউ যাইতো না সাথে, কেউ যাইতো না সাথে, সব রাইখা আইবো, সব থুইয়া আইবো। কেমনে থাকমু অন্ধকার? رب ربنا آتنا في الدنيا حسنة। জানি না গো মওলা, আরেকবার তুমারে ডাকতাম পারমু কি না। আমরারে মাফ করি দেও। وتب علينا يا مولانا إنك أنت التواب الرحيم. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. آمين برحمتك يا أرحم الراحمين.